ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަދި ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދު ކުރަން. އަދި އެކަލާނގެ މި އުއްމަތަށް ކައުކުރެއްވި މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުމުގެ ދުޢާ ކުރަން. އަދި މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އެންމެ އިތުރު އާލުންނާ އެންމެ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދު، ޕާޓީގެ ނާއިބް ރައީސް، ޕާލަމެންޓްރީ ގުރޫޕްގެ ނާއިބް ލީޑަރު، ޕާޓީގެ ގައުމީ މަޖިލީހުގެ އެންމެހާ މެމްބަރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ޕާޓީގެ ކައުންސިލަރުން އަދި ކޮމިޓީތަކުގެ މެމްބަރުންނާ މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި ޕާޓީގެ އެންމެހާ ޖަލީސުންނާ ދުރާ ގާތުން އަޅުގަނޑުމެންގެ އަޑު އައްސަވާ، އަދި މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ އެމްޑީޕީގެ ލޮބުވެތި އެންމެހާ މެމްބަރުންނާ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެމީހުން އެންމެ ފަހުރޭގެ ޖަލްސާގެ ފޮޓޯ ނެގި ހަތްގަޑި ބައި ކަންހާއިރު. ޓުވީޓު ކުރި މީހަކު ނެތޭ ބުނި. އެމީހުން މިރޭވެސް ދުންމުޖުރާ ބުރުވާ ބޫގަލް ހަދާ ހެދި ވިއްސާރަ ވޭތޯ. އެމީހުން ވަރަށް ބަލަމުންދޭ އެމްޑީޕީ ކުރަނީ ކަން ކިހިނެއްތޯ، އެމްޑީޕީ ހަދަނީ ކޯޗެއްތޯ. ބައްލަވާލައްވާ، މިއޮތީ ހަމަ އަނެއްކާވެސް ރިޔާސީ އިންތިހާބުގެ ކްރައުޑް އައިއްސަ. މީ އެމްޑީޕީ. އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިޔާ އެނބުރި އަންނާނެ. ޝައްކު ނުކުރައްވާތީ، އަޅުގަނޑުމެން ފުނޑާލާފަ ސުމޯޓޯގެ ތެރެއަށް ލައިގެން މި ޕާޓީ ފުނޑާލެވޭނެ ކަމަށް އެއްގޮތަކަށް ވެސް ވައިޓް ވައިޓް ހީކޮށްގެން ނުވާނެ. ޕާޓީތަކުގެ ވަކި މަގާމުތަކަށް އައި ވަކި ގޮތަކަށް ވާހަކަ ދައްކަން މީހުން ބުނެ އުޅެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ވާނެ ހަމަ އަޅުގަނޑުމެންނަށް. އަޅުގަނޑުމެންގެ މި ޕާޓީ ކުރިއަށް ގެންދާއިރު ފުރަތަމަ ޕާޓީ ވާހަކަ ބާއްވާލާފަ ސިޔާސީ ވާހަކަ ދައްކާލަން އެބަ ޖެހޭ. ދިވެހި ރައްޔިތުން މިރޭގެ މި ޖަލްސާ ފެށިގެން އައިއިރު އެއާ ޝުޢޫރުތަކަކީ ދިވެހި ރައްޔިތުންގެ ޝުޢޫރު. ނިކަން ބައްލަވާލައްވާ. މިހާރު ސޯ އީޒީއޭ ބުނެ ސެޒެކޭ ކިޔާ އެއްޗެއް ހަދާލި. އެކަމާ ދޭތެރޭ ވިސްނާ މީހަކު މިރާއްޖެއަކު މާބޮޑަކަށް ނޫޅޭ. ރައްޔިތުންގެ މަޖިލިސް ދަންވަރު ވަންދެން ވެސް ގެންދިޔައީ މި ހީވަނީ ދިވެހި ގައުމަށް މިނޫން ފައިދާހުރި ކަމެއް ނެތްހެން. އެ ފާސްވުމާއެކު ދެން ބުނަމުން ދިޔައީ 20 އަހަރު ފަހުންނޭ މިއެއްޗެއް އަންނަނީ. ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ހުރިހާ ޕާޓީއެއްގެ ރައްޔިތުން ވިސްނަން އެބަޖެހޭ މި ކިޔަނީ މި ކުރެވެނީ ކޯޗެއްތޯ؟ އެމްޑީޕީގެ ސަރުކާރު ވައްޓާލުމަށްޓަކާ އެންމެ ބޮޑަށް ހުއްޖަތެއްކަމަކު ދެއްކި އެއްކަމަކީ ޖީއެމްއާރަށް 25 އަހަރަށް އެއާޕޯޓް ތަރައްގީ ކުރަން ކުއްޔަށް ދިނުން، އެ ދިން ދިނުން. އެކަމަކީ އަދާލަތު ޕާޓީގެ ރައީސް ޝޭޚް އިމްރާނަށް ގޭގަ ނިދަން އޮތްވަރު ކަމަކަށް ނުވި. ދެން އަޅުގަނޑުމެންނަށް މިހާރު އެބަ އެނގޭ ކީއްވެގެންކަން. އެ އިންޑިއާ ވީމަ. އެ މިހާރު ޗައިނާ ކުދިންނާއެކު ހަމަ ސެލްފީ އެއްޗިހި ނަގަން އެ އޯކޭ. މިހެން މި ދެންނެވެނީ އެބޭފުޅުން ނެގެވި އަސާސްތަކުގެ އަސްލަށް ބަލާއިރު، ސެޒް ގާނޫނޭ ކިޔާފަ މިހެދި ގާނޫނަކީ 99 އަހަރަށްވުރެ ގިނަ އަހަރުތަކަކަށް ރާއްޖޭގެ ރަށްތަކާ، ފަރުތަކާ، ހާހަލާ، ގިރިތަކާ، ކުކުޅުވަޅާ ބިހާ، ކުކުޅާ، އަނބިދަރިންނާ މި ހުރިހާ އެއްޗެއް ވެސް ދޫކޮށްލެވޭ ވަރުގެ ފެންވަރު ރަނގަޅު ބިލެއް. އަނެއްކާ އެ ދޫކޮށްލުމުގެ ހުރިހާ އިޚްތިޔާރެއް މި އޮންނަނީ ރައީސުލްޖުމްހޫރިއްޔާއަކަށް އެވަގުތު ހުންނަވާ މީހެއް. އަޅުގަނޑުމެން މިއުޅެނީ މީހާގެ މައްސަލަ ދިމާވެގެނެއް ނޫން. އަޅުގަނޑުމެން މިއުޅެނީ މިމީހުން މި ކަންކުރަން އުޅޭ އުސޫލުގެ މައްސަލަ ދިމާވެގެން. މި ސިޔާސަތުގެ މައްސަލަ ދިމާވެގެން. އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގުރޫޕްގެ ކިތަންމެ މަދު މެމްބަރުން ތިއްބެވި ކަމުގަ ވެސް އެ މެމްބަރުން ދިޔައީ ކެނޑިނޭޅި އެ ބިލަށް އިސްލާހުތައް ލަމުން. އެ ދޫކޮށްލެވޭ ބިންތަކަކީ އެހެން ދީންތަކަށް އަޅުކަން ކުރުމުގެ ޖާގަ ނެހެދޭނެ ބިންތަކަކަށް ހެދުމަށްޓަކާ ސްޕެސިފިކަލީ މި މާއްދާތައް މިގޮތަށް ލިޔަން އެދުމުން މި ހުރިހާ އެއްޗެއް ބޭރުކޮށްލީ. އެ ލުމުން ކޮބާތޯ ލިބޭ ގެއްލުމެއް؟ އަޅުގަނޑުމެންގެ އާއްމު މެމްބަރުން، އެމްޑީޕީ އެކަންޏެއް ނޫން، ޕީޕީއެމްގެ މެމްބަރުން ވެސް އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އަޑުއަހަން ޖެހޭނެ. އެއީ، ތިޔަބޭފުޅުން އާޓިފިޝަލް ބީޗަށް ނެރިފަ، ކާނިވަލަށް ނެރިފަ، ތަންތަނަށް ގެންގޮސް ބޯޑުތައް ދީގެން މުޒާހަރާ ކުރުވީ، މިއޮއްފަދަ އެއާޕޯޓް އިންޑިއާއަށް ދިނީއޭ، އިންޑިއާގެ އަވަށަކަށް ހެދީއޭ، އުމުރަށް ދިނީއޭ. ދެން އަޅުގަނޑުމެން ބައްލަވާލައްވާ، ބަލާލަން ހިނގާ ހުރިހާ މީހުން، ދިވެހި ރައްޔިތެއްގެ އާއްމު އުމުރެއްކަމަށް، އެވަރެޖް އުމުރެއްކަމަށް މި އޮންނަނީ 65 އަހަރާ 75 އަހަރާ ދޭތެރޭ. 25 އަހަރު އެކަން ނުފެތޭ. މިހާރު މިއައީ 99 އަހަރަށް. ހަމަ އޯކޭ. ޕީޕީއެމް ހެދީމަ އޯކޭ، ޕީޕީއެމް މީހާޔަށް. ބަކަރި އޯކޭ، މާ އޯކޭ. އެ ވާހަކަ އެނގިވަޑައިގަންނަވަން ނޫންތޯ؟ ހަމަ އެ އުސޫލެއް ނޫންތޯ މި އޮންނަނީ؟ މިހިން މިކަން ބޭއްވޭތޯ؟ މިހިން މިކަމެއް ނުބޭއްވޭނެ. ކޮންމެ ޕާޓީއަކުން ކުރިކަމުގަ ވިޔަސް، ތިބޭފުޅުން ތާއީދު ކުރައްވާ ކޮންމެ ސިޔާސީ ލީޑަރަކު ކުރިކަމަށް ވިޔަސް، ގޯސް ގޯހޭ ނުބުނެ ދެން ދިވެހިރާއްޖެ ރަނގަޅެއް ނުކުރެވޭނެ. ރުޅި އަންނާނެ ކަމެއް ނެތް، މޫނު ހަދާނެ ކަމެއް ނެތް، ހޭނެ ކަމެއް ވެސް ނެތް. ޖަލްސާ ބައްލަވާނެ އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީން ރާއްޖޭގެ ރަށްރަށުގެ ހުރިހާ ޕާޓީގެ މީހުން އެމްޑީޕީ ޖަލްސާ ބަލާނެކަން. އެ ބަލަން ވެސް އެބަ ޖެހޭ. މި ތަފާތު އެބަ އެނގެން ޖެހޭ. އަޅުގަނޑުމެން މިތާކަށް ނާރުވަން ފިލްމު ސްޓާރުންނެއް. އަޅުގަނޑުމެން ވިދާޅުވެހެން އައްޔާ އަޑާ ހިޔާލު ފާޅުކުރުން މިނިވަންކަމާއެކު އަޅުގަނޑުމެން އެ ލައްވާލާ އަޑުތައް ލައްވާ. އެބޭފުޅުން ޕިކަޕު ބުރުގަސް ނާޗަރަންގީ، ކޮންމެ ހަފްތާ ބަންދަކަސް ނާޗަރަންގީ، ހަމަ ހުސް ފިލްމު ކުޅުން ހަމަ އޯކޭ. މިހާރު އެއްކަލަ ޝޭހުންނަކަށް މި މައްސަލަޔަކަށް ނުވޭ. ހަމަ ކޮންމެ ހަފްތާ ބަންދަކަށް ހަމަ ފިޔާތޮށި ކުލައިގެ ގަޔަށް ބާރު ހެދުން ލާފަ ހަމަ ޓިސް، ޓިސް، ޓިސް މެހެރަމް ހަމަ އޯކޭ. އެ މީހުން ކުރީމަ އޯކޭ. ވިސްނާލައްވާ އިނގޭތޯ، މި ގައުމުގަ ހުރި މައްސަލަތަކުގެ އަސްލު ވާހަކަ ހުރިހާ މީހުން ދައްކަން އެބަޖެހޭ ރަނގަޅަށް. މި ވާހަކަ ދެއްކީމަ މިކަން ރަނގަޅުވާނެ. ވަކި ކުލަޔަކަށް ވީތީ، ވަކި ޕާޓީއަކަށް ވީތީ، ވަކި ބަޔަކު ކުރާ ކަމެއް ދިފާއު ކުރުމުގެ އުސޫލު އެއީ އަޅުގަނޑުމެން ގަބޫލު ކުރާ އުސޫލެއް ނޫން. ހަމަގައިމުވެސް އަޅުގަނޑު މި ޗެއާޕާސަންގެ ހައިސިއްޔަތަކުން އެއީ ގަބޫލު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެން އާއްމު މެމްބަރުން ވެސް އަޅުގަނޑުމެން ގޯސް ގޮތަކުން ދަންޏާ ވެސް އަޅުގަނޑުމެން ރަނގަޅުކޮށްދޭން ޖެހޭނެ. އަޅުގަނޑުމެންނަކީ ހަމަ އާއްމު މެމްބަރުން. ކަންދިމާކުރި ގޮތުން މިވަގުތު މިގަޑީގަ މިތާ އަޅުގަނޑު ހުރީ. ޕީޕީއެމްގެ މެމްބަރުންނާ ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން އަޑުއައްސަވާ، މި ގައުމު މިހާރު މިއޮތީ ފުނޑިފަ، ފުނޑާ ދަލަކަށްލާ ފުނޑާކަށް ނުޖެހޭ، ފުނޑިފަ، ފަސާދަވެފަ. މި ރާއްޖޭގަ މި މާލޭގަ 30އަކަށްވުރެ ގިނަ މީހުން މެރި ވާހަކަ ބުނީމަ، މީކީ ބޮޑު ކަމަކަށް މިއަދު މީހަކަށް ނުވޭ. މީހަކު ގެއްލުނީމަ މީކީ ބޮޑު ކަމަކަށް މީހަކަށް ނުވޭ. ދިވެހިރާއްޖޭގެ ފުލުހުންނާ ސިފައިންގެ މުއައްސަސާތައް ހެދިފަ ހުންނައިރު، ގައުމަށް މުސީބާތަކަށް ވަނީ މާލެ ވަރާގެން ރާޅުއެރީމަކާ އެކަންޏެއް ނޫނޭ އިނގޭތޯ. ދިވެހި ދައުލަތް ދިފާއުކުރަން ތިބި ފަރާތްތަކުގެ ބޭނުމެއް ޖެހެނީކީ ހަނގުރާމައެއް ބަޔަކު އަރާ ބަޑިޖަހަން ފެށީމަކާ ވެސް ނޫނޭ އިނގޭތޯ. މިއަދު މި ރާއްޖޭގަ އޮތް ހާލަތަކީ އެ ވާހަކަ ދައްކަން މީހުން ބިރުގަންނަ ހިސާބުގަ ހާލަތް ބާއްވައިގެން. ދެން މީގެ އަސްލު މައްސަލަ ވެސް އެބަ ދާންޖެހޭ. ޒުވާނުންނޭ ބުނެ، ޒުވާނުންނަށްޓަކާ ސަރުކާރެކޭ ބުނެ ފުރަތަމަ އައިސް ވިއްދީ މާލޭގެ ހުރިހާ ހަޓުތަކެއް ނަގާ. އަޅުގަނޑުމެން އިދިކޮޅު ޕާޓީއެއް ގޮތުގަ އެބޭފުޅުންނަށް ދެންނެވި ހޯހޯއޭ. އަދި ތީގެ ދާއިމީ މައްސަލަ ހޯދަން ހިނގާބަލާށޭ. އެ މައްސަލަ ވާހަކަ ދައްކަން ހިނގާބަލާށޭ. މި ވެރިކަން ކުރާ މާލޭގަ 1 ލައްކައަށްވުރެ ގިނަ މީހުން އެބަ ދިރިއުޅޭ. ހަމަ ޔަގީންތާ 1 ލައްކައަށްވުރެ ބޭރު މީހުން ވެސް އެބަ ދިރިއުޅޭ. އެމީހުންގެ އަދަދު ވެސް ނޭނގޭ. ބުރިޖު ޖުމްހޫރީ މައިދާނުގަ އަޅާލީމަ އެނގުނީ. ކޮންމެ ހުކުރު ދުވަހަކު ގޭގަ މަސައްކަތް ކުރާ މީހާ ބުރިޖުގެ މަތީކަން މި އުޅެނީ. އެވަރަށް އެބަ އުޅޭކަން ބިދޭސީން. މީ މި ގައުމުގެ ހާލަތުގަ އެމީހުން ވެސް ހަމަ މި މާލޭގަ އުޅެނީ. ހަމަ މި ބިމުގަ އުޅެނީ. މި ފަސްގަނޑުގަ އުޅެނީ. މި ކޮޓަރިތަކުގަ އުޅެނީ. 12 ފޫޓު، 12 ފޫޓު އާއްމު ރައްޔިތުންގެ އާއްމު ކޮޓަރިއެއްގެ ހާލަތަކީ. ތިޔަ ވިދާޅުވާ ކަންކަން މަތީގަ ޒުވާނުން ބިއްޖެހޭ ވާހަކަ ދައްކާއިރު، ޑިއުޓީ ބަހައިގެން ގެ ނިދަން ވަދެވެނީ ބައެއް ޒުވާނުންނަށް. ތިޔަ ވިދާޅުވާ ހަޓުކާރޭ ދިޔާމީހާ ބައެއް މީހުންނަށް ކާން ލިބެނީ. މި ވާހަކައެއް ދައްކާކަށް ނޫޅެ. ކާކުތޯ ވެރިކަން ކުރީ މި ރާއްޖޭގަ މިދިޔަ ޖީލުތަކަށް؟ ކެމިކަސްތަރުގެ މައުމޫން އަބްދުލް ގައްޔޫމް މި ރާއްޖޭގަ ވެރިކަން ކުރީ. ކާކުގެ ޖީލެއްތޯ މި ރާއްޖޭގަ އުފެއްދީ؟ އޭނަ އުފެއްދި ޖީލެއް މި ރާއްޖޭގަ އުފައްދާފަ އޮތީ. އެ ހެދި ގޮތަކަށް އޮތީ އުފައްދާފަ. ތެޔޮ ހޯދަން ޔާމީނު ނުޖެހޭ އުޅުއްވާކަށް، ރައީސް ޔާމީނު އެއްގޮތަކަށް ތެޔޮ ހޯދަން ނޫޅުއްވާ، 1979އިއްސުރެ މި ރާއްޖޭގަ ތެޔޮ ނަގާ ތެޔޮ ބޯތަމުން އެ ގެންދިޔައީ. ދެން ކޮން ތެލެއް ހޯދާކަށްތޯ؟ ބޯޓެއް އައި. އެ ބޯޓު އައިމަ އޭގަ ރަތްކުލައިން ހުރެފަ ޖަރުމަނު އެއްޗެކޭ ބުނީމަ، ދެން ނުކުމެ އަވަހަށް ބޭރު ބޯޓެއް މިތަނަށް ތެޔޮ އަޅާލަން ގާތްކޮށްލީމަ ރިސާޗަކަށް ދަނގާ ބުނީ އެއީ ތެޔޮ ނަގަން ރޭ. އަވަސް އަވަހަށް މިހެން ބުނަން ވެގެން މި ވާހަކަ ބުނެވުނީ ވެސް ފިޝަރީޒް މިނިސްޓަރު ލައްވާ. ޝައިނީއަށް ވެސް އެނގިވަޑައިގަންނަވަން ޖެހޭނެ ޝައިނީއަކީ މަސްވެރިކަމާ ބެހޭ ވަޒީރުކަން. އެއީ ތެލަކާ ބެހޭ ވަޒީރެއް ނޫންކަން. ދެން އަޅުގަނޑުމެން އިދިކޮޅު ޕާޓީ ވީމަ އެބަ ޖެހޭ ޖަވާބުދާރީ ކުރުމުގެ ގޮތުން އެ ބަލަން. އެހެމަ ޝައިނީ ވިދާޅުވެގެން ބޯޓެއް އައިސްގެން މި ރާއްޖޭގަ ނެގެންޏާ ނެގޭނީ ބޮޑުމަހު ތެޔޮ. އެހެން ތެލެއް ނުނެގޭނެ. ބޮޑެތި ވާހަކަ އަމާޒެއް ނެތި ޖައްވަށް ފަޒާއެއް ދޫކޮށްލީ ނިކަން ބައްލަވާލައްވާ. ދިވެހި މުޖްތަމަޢު މިވަރަށް ފަސާދަވެގެން ދިޔައިރު ކޮބާތޯ؟ ރާއްޖޭގެ އެންމެ ކެރޭ މާޗޯ ސުޕަމޭން ކޮބާތޯ؟ އުމަރު ނަސީރު ކޮބާތޯ؟ ނޭވޭގެ ދެކޮޅު އުޅުނީ ހަރުގަނޑު ހަދަން. އަބަދުވެސް ސިފައިންގެ މަތި ފުންމާލެވޭތޯ؟ މުލިއާގެ މަތި ފުންމާލެވޭތޯ؟ އަޅުގަނޑުމެން ވެސް ދިޔާން ބައެއް ރޭރޭ އޭނައާއެކު އެރޭތޯ އެއްޗަކަށް. އެކަމަކު އެހާ ހަލުވިއެއް ނޫން. އަޅުގަނޑުމެންނަށް މި ވާހަކަ ދައްކަން ވަރަށް ފަސޭހަވާނެ. ރަނގަޅަށް އެމީހުންގެ ހުރިހާ އެއްޗެއް އެނގިގެން އަޅުގަނޑުމެން މި ހިސާބަށް އައިސް މި ތިބީ. ވަރަށް ބާރަށް ހުރިހާ ވާހަކައެއް ދެއްކީ. އިސްލާމީ ޝަރީއަތް ގާއިމް ކުރާނެ ވެސް ބުނީ އުމަރެއް ނޫންތޯ؟ ތެދެއް. އިންޖެކްޝަން ޖަހާ ކޮޓަރިއާ، އިންޖެކްޝަން ޖަހާ ވާހަކަޔާ، ނޫސް ކޮންފަރެންސް 11 ޖަހާ ނޫސްވެރިން ކިޔާފަ އެއްޗެއްގަ ސޮއި ކުރީ. ކޮބާތޯ ގާއިމް ކުރި އިސްލާމީ ޝަރީއަތެއް؟ އިސްލާމީ ޝަރީއަތް ގާއިމް ނުކުރެވޭކަށް ނުވަތަ އިސްލާމީ އުސޫލުތައް މި ރާއްޖޭގަ ދަމަނަހައްޓާގެން އެމްޑީޕީއާ ދިމާއަށް ލާދީނޭ ކިޔަމުން ދާއިރު ކޮންބައެއްގެ އަތުގަތޯ މުޅި ރާއްޖެ މި އޮތީ މިހާރު؟ ދިވެހިރާއްޖޭގެ ސަރުކާރުގެ ފުލް ބާރު، ފުރިހަމަ ބާރު އޮތީ ޕީޕީއެމްގެ އަތުގަ. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ މަޖިލީހުގެ އެބްސޮލިއުޓް މެޖޯރިޓީ އޮތީ ޕީޕީއެމްގެ އަތުގަ. ދިވެހިރާއްޖޭގެ ފަނޑިޔާރުގެތަކުގެ ގިނަ ހުކުމްތައް ދެނީ އެމީހުންނާ ދިމާލަށް. ދެން ކާކުތޯ އިސްލާމީ ޝަރީއަތް ގާއިމް ނުކޮށްގެން މިއުޅެނީ؟ ކާކު ކޮންކަމެއް ކޮށްގެންތޯ؟ މި ވާހަކަ ދައްކަން އެބަޖެހޭ. ކާކުތޯ ބުނީ ދަރުމަވަންތަ މިސްކިތުގަ ހުތުބާ ދޭ މީހާ ނޭވޭގެ ދެކޮޅު ފުލުސް އޮފީހަށް ދަމާރޭ؟ ކާކުތޯ ދެމީ؟ މި މީހުންނޭ ދެމީ. އެހެންވީމަ ކޮބާތޯ އެމްޑީޕީން އިސްލާމީ އުސޫލުތައް ފުނޑާލަން ކުރާ މަސައްކަތަކީ؟ ދެން ތެދަށް ދައްކަން ހިނގާ. ދެ ޕާޓީގަ ތިބި މީހުންގެ ހުރި ފަތިފުށް ރަނގަޅަށް ބަލާލަންވީ ނޫންތޯ؟ ބައެއް މީހުންނަށް މި ހީވަނީ، ބައެއް މީހުންނަށް ނުބައި ކަމަކަށް ވަނީ. އެއްގޮތަކަށް ވެސް ވާރޭހަމަކާ އެކަމާ ކަންބޮޑުވާނެ ކަމެއް ނެތް އިނގޭތޯ. އެމްޑީޕީގެ މެމްބަރުން ވާރޭއަކަށް ދުރަށް ޖެހިގެނެއް ނުވާނެ. އެމްޑީޕީގެ މެމްބަރުން ވާރޭ ދުރަށް ޖެހިއްޖިޔާމުން އެމްޑީޕީ ދާނީ ފަހަތަށް. އެމްޑީޕީގެ މެމްބަރުން ވާރޭގަ މި ޖަލްސާ ކުރިއަށް ގެންދާނީ. އެމްޑީޕީގެ މެމްބަރުން ކުރިއަށް ނުކުމެ ކޮޅަށް ތެދުވެ ވަޑައިގަންނަވާ. ވާރޭގަ ކޮޅަށް ތެދުވެ ވަޑައިގަންނަވާ. ވާރޭގަ އަޅުގަނޑުމެން ކުރިއަށް ދާނީ. އަޅުގަނޑުމެން އަތްވަށް ވާރޭ ބަލާގަނެ މި ރާއްޖެ އިސްލާހެއް ނުކުރެވޭނެ. ފިނޑި މީހުން ދުރަށް ދާނީ. ތެމިލަން ނުކެރޭ މީހުންނަކަށް މި ރާއްޖެ އިސްލާހެއް ނުކުރެވޭނެ. އިށީންނަވާ. ފޯވެ ވަޑައިގަންނަވާ. އެ ވާރެޔާ ތެމި ފޯވީ ހަނދާން ނެތީހޭ ކަލާ. އިށީންނަވާ. ކޮންކަމަކާތޯ މި ޖަލްސާ ނުބޭއްވިގެން ނޫންތޯ ތިބޭފުޅުން ތި އުޅުއްވީ؟ ޖަލްސާ ބާއްވާފަ ރައީސް ނަޝީދު ވެސް ވާހަކަ ދައްކާ މިރޭ މި ނިންމަން ޖެހޭނީ. އެގޮތުގަ އެމްޑީޕީ ދާނީ. އެމްޑީޕީއަކީ މޫސުމަށް ބަލާގެން ކެންސަލް ކުރެވޭނެ ޕާޓީއެއް ނޫން. އެމްޑީޕީ ދާނީ ކުރިއަށް. އެކަން ބަލާލައްވާ އަޅުގަނޑު އަމާޒު ކުރަން މިއުޅުނު ވާހަކަޔަކީ، މި މީހުން މި ހުރިހާ ވާހަކައެއް އިދިކޮޅު ޕާޓީގަ ތިބެގެން ދައްކާފަ، ރައްޔިތުން ނެރިގެން ސަރުކާރު ވައްޓާލާފަ، އެމީހުން އަތުގަ ސަރުކާރު އޮވެގެން ކީއްވެގެންހޭ މިކަންކަމަށް ރަނގަޅަށް އެޑްރެސް ނުކުރެވިގެން މިއުޅެނީ؟ ލާދީނީ ކަންކަން ނައްތާލާނަމޭ ބުނެ، ލާދީނީ ވެގެން އަޅުގަނޑުމެން ބާލާފަ ހުރި މީހުން އެންމެ ފުރަތަމަ ދާން އެއުޅެނީ މިސްކިތްތަކުން ނަމާދު ކުރަން ތިބި މީހުން ނެރެން. ފުރަތަމަ ދިނީ ދަރުމަވަންތަ މިސްކިތަށް ނޯޓިސް، ދެން އަނެއް މިސްކިތަށް ނޯޓިސް. އެހެން ނޫންތޯ މި ކަންތައް ކުރަނީ؟ މީ ހަމަ ހަގީގަތުގަވެސް އެއްކަލަ ތުނބުޅީގެ ޗިލީ ސޯސް ދީ މީހުންނޭ އިނގޭތޯ. އެ ބަދަލެއް ނުވޭ. ހަމައެކަނި އާ ބަދަލަކީ ތުއްތުނބެ ފަހަތު ސީޓަށް އަރާލާފަ ރިމޯޓް ކޮންޓްރޯލުން މީތި ހިފާލުން. މީ އާ ބަދަލަކީ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރައްޔިތުން އެބަ ވިސްނަން އެބަޖެހޭ. ދިވެހި ޖީލު މިއަދު އަޅުގަނޑުމެންގެ ތެރެއިން ޒުވާނެއް ގެއްލިގެން 45 ދުވަސް ވީއިރު، އަޅުގަނޑުމެން މި އުޅެން ޖެހެނީ ޝައްކާ ވަހުމުގެ ތެރޭގަ. އެކި އެކި ތިއަރީތަކުގަ. މި ތިއަރީތަކަކީ ވެސް އެތައް ބައެއް އޭގެ ޝިކާރައަކަށް ވާ ކަމެއް. ކަން ކުރި އަސްލު މީހުން އަޅުގަނޑުމެން އެއްވެސް މީހަކަށް އަދި އިނގެނީކީ ނޫން. އެކަމަކު 45 ދުވަހުގެ އައިރު ދިވެހިރާއްޖޭގެ ފުލުހުންނަށް ޒިންމާދާރު ކަމާއެއްކޮށް މިކަމެއް ކުރި ބަޔަކު ނުހޯދުމަކީ މިރާއްޖެ ޝައްކާ ވަހުމުގެ ތެރެއަށް ދާ މައްސަލަ. މީ ހިތާމަހުރި ކަމެއް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންނަށް ވަކި މީހަކަށް އިނގިލި ދިއްކޮށްގެން އެބަޔަކާ އާއިލާއާ އެބަޔަކާ ޖެހިގަތުމުގެ މާނައެއް ނެތް. ދިވެހިރާއްޖޭގެ ފުލުހުންނާ ސިފައިން އަސްލު މައްސަލައަށް ގޮސް އަސްލު ހަގީގަތް ހާމަކޮށް، އަސްލު ވާހަކަ ރައްޔިތުންނަށް ކިޔާނުދެންޏާ މި ރާއްޖެ ދާނީ ދާހިލީ ބޮޑު ހަނގުރާމައަކަށް. އެއީ އަޅުގަނޑުމެން ތެރެއިން އެއްވެސް މީހަކު ބޭނުންވާނެ ކަމެއް ނޫން. މި ގައުމު މި ހަލާކުވެގެން މިދާއިރު ކޮބާތޯ ދާހިލީ ވަޒީރު؟ ކުއްތާތަކެއް ހޯދަން ދިޔަ ގޮތަށް ނޭޕާލުގެ ފަރުބަދަމަތީގަ. އެންމެ ފަހުން ކުރި ޓުވީޓުގަ އިންނެވީ އޭޝިޔާގެ ހޯމް މިނިސްޓަރު ކަމުގެ ބައްދަލުވުމުގަ މައުންޓް އެވަރެސްޓަށް. އެތަނަށް ވެސް ދިޔަ ހަރުގަނޑު ޖައްސާ. ރައީސުލްޖުމްހޫރިއްޔާ ފޯމިއުލާ ވަންގަ، ޔޫތު މިނިސްޓަރު އޭޝިއަން ގޭމްސްގަ. ދެން ސަޅިއެއް ނޫންތޯ؟ ނާއިބު ރައީސް ވީނުވީ ތަނެއް ނޭނގެ. ނާއިބު ރައީސަށްވުރެ މިމީހުންނަށް މުހިއްމު ވެއްޖެ އެ ބަޣާވާތް ކުރި ބާޣީ ވަހީދު ވެސް. އަދިވެސް މި ދަންނަވަނީ އެއީ ހަމަ ބޮޑު ބާޣީއެއް. މި ވާހަކަ މި ދަންނަވާލީ އެއާ ގުޅިގެން އަދި އެހެން ވާހަކައެއް ދަންނަވަން އޮތީމަ. އެމްޑީޕީ ކުރިއަށް ދާއިރު އެމްޑީޕީގެ އާންމު މެމްބަރު ވިސްނަން އެބަ ޖެހޭ. ފެބްރުއަރީ 7އަކީ ވަރަށް އަނިޔާވެރި ދުވަހެއް، ވަރަށް ބޮޑު އިހްސާސެއް އަޅުގަނޑު އެންމެންނަށް ކުރި ދުވަހެއް. އަޅުގަނޑު ހަގީގަތުގަ މިދިޔަ ރިޔާސީ އިންތިހާބުގެ 105,181 ވޯޓު މި ނެގީ ގާތްގަނޑަކަށް ދަންނަވަންޏާ މުޅި ހުރިހާ ފުލުހުންނާ، މުޅި ހުރިހާ ސިފައިންނާ، މުޅި ހުރިހާ ފަނޑިޔާރުންނާ އެމީހުންގެ އާއިލާގެ ވޯޓު ނުލާ. ގާތްގަނޑަކަށް ދަންނަވަންޏާ. ދެން ކަން ވާނީ ވެސް އެހެން. އެ ވެރިކަން ވައްޓާލި ގޮތާ އޭގެ އަނިޔާވެރިކަމުގަ އަޅުގަނޑުމެންނަށް ހަމަ ބާޣީ ގޮވޭނެ. އެމީހުން ވެސް އެކަން ގަބޫލު ވެސް ކުރޭ، ކުރަން ވެސް ޖެހޭ. އެހެންނަމަވެސް، މައްސަލާގެ އަސްލުން އަޅުގަނޑުމެން ވިސްނާ، މުސްތަޤްބަލުގަ އަޅުގަނޑުމެން ކުރިއަށް ހިފާއިރު، އަޅުގަނޑުމެން ވަރަށް ސްޕެސިފިކް ވާން އެބަ ޖެހޭ. ރާއްޖޭގަ މިކަން މިހެން މި ދަންނަވަން ޖެހުނީ އެއާ އެއްކޮށް އަހަރުތަކެއް ހިނގާ ކަންތައްތަކަށް ވެ، އެކި މީހުންނާ އެކި މީހުންނާ ބައްދަލުވެ ރައްޔިތުން މަޖިލީހުގެ ކޮމިޓީތަކުގެ އެކި މަސައްކަތް ކުރެވިގެން ދިޔައިރު، އެބަ އިނގޭ ދިވެހިރާއްޖޭގެ ފުލުހުންގެ މުއައްސަސާގަވެސް، ދިވެހިރާއްޖޭގެ ސިފައިންގެ މުއައްސަސާގަވެސް، ދިވެހިރާއްޖޭގެ ކޮންމެ ތަނެއްގަވެސް އިންސާފާ ހަމަޔާ އުސޫލުތަކަށް ލޯބިކުރާ ބަޔަކު އުޅޭކަން. ދިވެހިރާއްޖޭގެ ހުރިހާ ފުލުހުންނަކީ ބާޣީންނެއް ނޫން. ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ. ދިވެހިރާއްޖޭގެ ހުރިހާ ސިފައިންނަކީ ބާޣީންނެއް ނޫން. ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ. އެހެންނަމަވެސް ބަޣާވާތްކުރި އަބްދުﷲ ރިޔާޒާ، ބަޣާވާތްކުރި ނާޒިމާ، ބަޣާވާތްކުރި ވަހީދާ އެއީ ހަމަ ބޮޑު، ބޮޑު ބާޣީ. އެމީހުން މަސައްކަތް ކުރާނީ އަޅުގަނޑުމެންގެ މުޅި ކޮންސެންޓްރޭޝަން، މުޅި މުއައްސަސާގެ ޖައްސާ އަޅުގަނޑުމެން ފުނޑާލަން. އެ ވިސްނުމުން އަޅުގަނޑުމެން ނެއްޓެން އެބަޖެހޭ. ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށްރަށުގަ ތިބި މެޖިސްޓްރޭޓުންނަށް، ރާއްޖޭގެ ހުރިހާ ފަނޑިޔާރުންނަކީ ގޯސް ބައެއް ނޫންކަން ރައްޔިތުން މަޖިލީހުގެ ކޮމިޓީތަކުން އައިސް އިލްމީ ގާބިލްކަމާ އެއްކޮށް އެމީހުން ޖަސްޓިފައި ކޮށްދިން އުސޫލުތަކުން އަޅުގަނޑުމެން ފެނިގެން ދިޔަ. ރާއްޖޭގެ ގާނޫނީ ވަކީލުންގެ ތެރޭގަ ވެސް އިންސާފާ ހަމަޔަށް ލޯބިކުރާ މީހުން އުޅޭކަން އެ އަޅުގަނޑުމެން ގަބޫލުކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މާޒީ މުސްތަޤުބަލުގަ ކުރިއަށް ދާއިރު މާޒީގެ އިބުރަތް ލިބި ހާސިލްކޮށްގެން އެބަ ވިސްނަން ޖެހޭ. ނޫ ޔުނީފޯމުގެ އެންމެން، ފެހި ޔުނީފޯމުގެ އެންމެން، ހުދު އެ އެތީގެ އެންމެން ގޯހެއް ނޫން. އެންމެން ގޯހެއް ނޫން. އެންމެން ގޯހެއް ނޫން، އެންމެން ގޯހެއް ނުވެސް ކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ވިސްނުންތެރިކަމާއެއްކޮށް މި ނާ ކުރިއަށް ގެންދަން ޖެހޭނެ. މިއަދު އަޅުގަނޑުމެން ދައްކާ ވާހަކަ އަޑު ނޭހީމަ ބޮނޑި ބޯކަން ހުރިހާ މުއައްސަސާއަކަށް އެބަ އެނގޭ. ފެބްރުއަރީ 7ގަ އަޅުގަނޑުމެންގެ ހުންނަން ޖެހޭނެ ހަމަ ބޯކަމާ ހިތްވަރު. ފެބްރުއަރީ 7ގަ އަޅުގަނޑުމެންގެ އާންމު ރައްޔިތުން ތަޅާ ތިރިއަރުވާލިއިރު، ހަގީގަތަށް މި ދެންނެވެނީ ހިއުމަން ރައިޓްސް ކޮމިޝަނަކަށް ނުފެނުނޭ އިނގޭތޯ. ހަމަ އެ މެމްބަރު ތިއްބަ ނުފެނުނޭ. މިހެން ދެންނެވީމަ ހިތްހަމަ ނުޖެހޭނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން މާދަމާ ނޫސް ބަޔާން ނެރޭނަން ތިބޭފުޅުން ގޮވައިގެން ސުމޯޓޯއެއް ގެންދާތި. އެކަމު އަސްލު ހިއުމަން ރައިޓްސް ކޮމިޝަންގެ ރައީސާޔާ މެމްބަރުން އަޑުއައްސަވާ، ތިޔަބޭފުޅުންނަށް ފެބްރުއަރީ 7ގަ ކުރި އަނިޔާ ނުފެނުނޭ އިނގޭތޯ. ތިޔަބޭފުޅުން ކޮމިޓީއަށް ގެނެސް ވީޑިއޯ އެޅީމަ އެއްޗިއްސެއް ނުފެނުނޭ އިނގޭތޯ. މިއަދު ތިޔަބޭފުޅުން ހިތާމަ ކުރާނެ ކަމާ، މިއަދު ތިޔަބޭފުޅުން ސުމޯޓޯވެގެން ކޯޓަށް ގެންގޮސް މާދަމާ ތިޔަބޭފުޅުންނަށް ހުކުމް ކުރާނީ. ހުކުމް ކޮށްފަ ގޭގަ ބާންދާނީ 3 އަހަރަށް ފަސްކޮށްފަ. މީ އެދުވަހު އިންސާފަށްޓަކާ، ހަމަހަމަކަމަށްޓަކާ، ބަސް ބުނަންވީތާ ބަސް ނުބުނީމަ ލިބުނު ދެރަ. އަޅުގަނޑުމެން މިހާރު ވެސް މިތިބީ ތިބޭފުޅުންނާ އެއްކޮށް. ތިޔަބޭފުޅުންނަށް މިހާރު ދުނިޔެމަތީގަ ނަސީބު ގަދަކަމުން މި މަންޒަރުތައް ފެންނަން އޮތީމަ ތި ފެންނަމުން ދަނީ. އެދުވަހު ފުވާދު ތައުފީޤު ގެޔަށް ފޮނުވާލީމަ އެހެން މުއައްސަސާއަކަށް ނުވިއޭ ކަންބޮޑުވުމަކަށް. އެދުވަހު އޭނަގެ ހައްގުތަކާ، އޭނަ މި ރާއްޖޭގެ އިންސާފަށްޓަކާ އޭނަ ސްޓޭންޑްކޮށް، އޭނަގެ ވެލިއުސްގަ އޭނަ ހިފެހެއްޓީތީ، އޭނަ މުންނަދެފަ ގޭގަ ބާންދާ ހުކުމް ކޮށްފަ އޭނދީ. އެދުވަހު ދިވެހިރާއްޖޭގެ މިނިވަން މުއައްސަސާތަކަށް އެކެއްޗެއް ކިޔާފަ އޭނައެއްކޮށް ގެޔަށްދާން ކީއްވެތޯ ނުކެރުނީ؟ މުޅި ދުނިޔެ މިތަނަށް އަމާޒު ހިފޭ ވަރަށް އެކެއްޗެއް ކިޔަން ނުކެރުނީމަ، މިއަދު ވަކިވަކިން ފަހަރަކު މީހަކު ގެންގޮސް ސުމޯޓޯ އެ ދައްކައިނީ. ސުމޯޓޯ ފެނުނީމަ އެނގޭނެ ސުމޯޓޯއަކީ ވަރުގަދަ އެއްޗެއްކަން. އެހެންވީމަ އަޅުގަނޑުމެން ވިސްނަންވީ. މި ރާއްޖޭގަ މި ވަމުންދާގޮތް އަޅުގަނޑުމެން ރައްޔިތުން މިހާރު ހަމަ ޔަގީން. އަޅުގަނޑު ފުރަތަމަ މި ފެބްރުއަރީ 7ގެ ވާހަކަ ނުފެނޭ ބުނީމަ ހަމަ ޔަގީން. އަޅުގަނޑުމެން ހަމަ ނުލާ ގާތް މީހުން އިނގޭތޯ ހަމަ އަޅުގަނޑުމެން ހަމަ އަޒުރާތު ނޫންތޯ ކިޔާނެ އަޅުގަނޑުމެން ވަރަށް ދޮރުހީ މީހެއް ވީމަ. އަޅުގަނޑު ހަމަ ތެދަށް މިދެން އަޅުގަނޑުމެން ދެރަވޭ ތިބޭފުޅުން 2 ގަޑި ބަޔަށް 3 ގަޑި ބަޔަށް 4 ގަޑި ބަޔަށް ސުމޯޓޯ ދައްކަން ގެންދިޔަ ހަމަ ދެރަވޭ އަޅުގަނޑުމެން. އިދިކޮޅު ޕާޓީގެ ހައިސިއްޔަތުގަ އެކަންޏެއް ނޫން، އިންސާނުންނަށް ވީތީ ދެރަވޭ. އެއީ އިންސާފެއް ނޫން. ތިޔަބޭފުޅުން ނެރުނު ރިޕޯޓަކަށްޓަކާ ތިބޭފުޅުންނަށް ސުމޯޓޯ އެ ދައްކަނީ. އެކަމު މިހެން މިވީ ކީއްވެގެންތޯ؟ ފެބްރުއަރީ 7 ވަނަ ދުވަހު ގަބޫލު ކުރައްވާ ރައީސް ނަޝީދު ކުރެއްވި ކަމަކުން ވިޔަސް، ރައީސް ނަޝީދު ދެކެ ނުރުހޭ ބަޔަކު ތިބި ކަމުގަ ވިޔަސް، ގޯހެއްގެ މަތީގަ ގޯހެއް ބިނާކޮށްގެން ދާ ކޮންމެ އެއްޗެއް ވާނީ ގޯހަކަށް. އެދުވަހު ފެބްރުއަރީ 7ގަ ގޯސް ހެދި ފުލުހުން ކުދިންގެ މައްސަލައެއް ނުބަލާ. ދެ އެކުދިން ވަރަށް ގަންނާ ކުރައްވާ ބިރު ގަންނަކަން އިނގޭ. އެއީ އޮނަރަބަލް ގާސިމް އިބްރާހިމް ވިދާޅުވެ، މި ހުރިހާ ކުދިންނަށް ކަމެއް ނުކުރާނެ ކަމަށް ވައުދުވެ، ބޮޑު އަހުދެއްވެ، ބޮޑު ކަންތަކެއް ވީމޭ ދުވަހަކުވެސް އެމްޑީޕީއާ ވާހަކަ ދެއްކެން މި އޮތީ. އެކަމަ އެބޭފުޅާ ނޭނގެނީ އެމްޑީޕީއަކީ ކޯޗެއް ކަން. އެމްޑީޕީއަކީ އުފެއްދި ފިކުރެއް، އިންސާފާ، އަނިޔާވެރިކަމާ، މި ހުރިހާ ކަންކަމާ، އަނިޔާވެރިކަމާ ދެކޮޅަށް އިންސާފް ގާއިމް ކުރުމަށްޓަކާ އުފެއްދި ފިކުރެއް އެމްޑީޕީއަކީ. އެމްޑީޕީއަކީ ބަދަލު ހިފާ އަނިޔާ ދިވެހި ރައްޔިތަކަށް ކުރަން ނުކުންނާނެ ޕާޓީއެއް ނޫން. އެ ޔަގީންކަން އަޅުގަނޑުމެން ދިވެހިރާއްޖޭގަ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ދެން. އެހެންވީމަ ބިރުގަންނާކަށް ނުޖެހޭނެ. އަޅުގަނޑުމެން އެމްޑީޕީއަށް ނުދާނެ. ވަރަށް ސާފުކޮށް މި ދަންނަވަނީ، އެމްޑީޕީއެއް އެހެން ސިޔާސީ ޕާޓީއެއްގެ ފަހަތަކަށް ރިޔާސީ އިންތިހާބެއްގަ ނުދާނެ. އެމްޑީޕީއެއް ނުދާނެ. އެމްޑީޕީއަކީ ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީ. އެމްޑީޕީއަށް އަންނަން ޖެހޭނެ އެއްވެސް އެއްޗެއް ބޭނުންވަންޏާ. އެ ވެރިކަން ވިޔަސް، އެހެން އެއްޗެއް ވިޔަސް، އެހެން އެއްޗެއް ވިޔަސް. އަޅުގަނޑުމެން ޕީސް. އަޅުގަނޑުމެން ނެތް އެއްވެސް ބަޔަކާ ދެކޮޅުވެރިކަމެއް. އަޅުގަނޑުމެންނަކީ ސިޔާސީ މަސައްކަތް ކުރާ ބައެއް. ސިޔާސީ މައިދާނުގަ ޒާތީ ދުޝްމަންކަމެއް، ދާއިމީ ރުޅިވެރިކަމެއް ނޯންނާނެ. އެއީ އާންމު ރައްޔިތުންގެ ހާލަތު އާންމު ރައްޔިތުން ވިސްނާ، ދިވެހިރާއްޖޭގެ އެންމެ ބޮޑު އެއް މަހުޖަނު އޮނަރަބަލް ގާސިމް އިބްރާހިމަކީ. ސެސް ބިލުގަ ކިހިނެއްތޯ ވީ؟ ބަރެސްދޫ ނަގައި، ކާޑެއްދޫ އެއާޕޯޓް ނަގައި، ވިލާ އިންޓަރނޭޝަނަލް އެއާޕޯޓް އިންޓަރނޭޝަނަލް ނަގައި، އަނެއްދުވަހު އޮތީ ވިލާ ކޮލެޖް ޕްރީ ސްކޫލަކަށްވާ އެތައް ކަމެއް ވީ. ދެން ގާސިމް ވިދާޅުވާނެ ކަމެއް ނެތް އެއްވެސް ގޮތަކަށް. ހަމަ އެ ބިލު ރަނގަޅެކޭ، ރަނގަޅެކޭ. މަނިކުފާނު އަނގަ މަޑުކުރައްވާ. އަޅުގަނޑުމެންނަށް ތި ވީގޮތް ހަމަ އިނގޭ. ބިލު ނިމުނީމަ ވިލާ އަނެއްކާވެސް އިންޓަރނޭޝަނަލް އެއާޕޯޓް، ކާޑެއްދޫ އެއާޕޯޓުގެ ފޮނުވި ސިޓީ ބާތިލް އަނެއްކާ ލިބިއްޖެ. ދެން އަޅުގަނޑުމެންނަށް އިނގޭ މި ވީގޮތް. އަޅުގަނޑުމެން ހަމަ ދަންނަ އިނގޭތޯ. އަޅުގަނޑު އެއްވެސް ހާލެއްގަ ގާސިމަށް ފާޑެއް ކިޔާގެން ހަޖުދެއް ޖަހާކަށް ދައްކާ ވާހަކައެއް ނޫން މީ. ގާސިމް އިބްރާހިމް އެ ހާލުގަ މި ގައުމުގަ އުޅެން ޖެހެންޏާ، ދެން އާންމު ފަރުދު މީހާ އުޅޭނީ ކޮން ހާލެއްގަތޯ؟ އެއީ ވިސްނަންވީ ވާހަކައެއް. ރާއްޖޭގެ އެންމެ ބޮޑު މަހުޖަނު، ރާއްޖޭގެ އެންމެ ނުފޫޒުގަދަ ކަމަށް ބުނާ އެކަކު، ދިވެހި ގައުމުގަ، ދިވެހި ދައުލަތުގެ ރައްޔިތުންގެ މަޖިލީހުގަ ނެގޭ ބިލެއްގަ އެހާލުގަ އުޅެން ޖެހެންޏާ، ބަރެސްދޫން، ކާޑެއްދޫން، މާމިގިލިން ނަންބޯޑުތައް ބަދަލުކޮށް ބަހައްޓާފަ، ބިލަށް ވޯޓުލާ ގޮތަކުން ނަންބޯޑުތައް އަންނަ ގޮތަށް ތިބެންޏާ، އާއްމު ފަރުދު މީހާގެ އަސާސްތަކާ އެމީހާގެ ހާލަތަކީ ކޮބާތޯ؟ މީ އަޅުގަނޑުމެން ދައްކަންވީ ވާހަކައަކީ. މީ އަޅުގަނޑުމެން ވިސްނަންވީ ހިސާބަކީ. މީ ޖުމްހޫރީ ޕާޓީގެ އާއްމު ރައްޔިތު މީހާ ކުނޫޒުގަ އިނދެގެން ކެރަމްބޯޑު ކުޅެން ވެސް ވިސްނަންވީ ވާހަކައަކީ. ކެރަމްބޯޑު ހުންނަތާ ކެރަމްބޯޑު ކުޅެން ދާނެ. އެއްބައި މީހުން އުޅެނީ އެހެން އެކަމަކާ ރުޅިއަންނާނެ ކަމެއް ނެތް. ވިސްނީމަ އެމީހުން އެނގޭނެ އެމްޑީޕީ މި ދައްކަނީ ރަނގަޅު ވާހަކަކަން. އެހެންވީމަ ދިވެހިރާއްޖޭގަ މި ނިޒާމު ނަމުން ހަމަ ޑިމޮކްރެޓިކް އިނގޭތޯ؟ މިނިވަން މުއައްސަސާތައް ހެދިފަ އެބަ، ޖުޑިޝަރީ އޮތީ ހެދިފަ. އެކަމު ޖުޑިޝަރީ ވިސްނާލާއިރު ޖުޑިޝަރީގެ ބަޖެޓު މި އިންނަނީ ފިނޭންސްގަ. ޖުޑިޝަރީއަށް ފާޑުކިޔަން އިސްލާހު ކުރަން ފާޑުކިޔާއިރު އެމީހުން އުޅޭ ހާލު ވެސް ހަމަ ބަލާލަން ޖެހޭ. ޖުޑިޝަރީގެ ބަޖެޓު ތަޅުދަނޑި މި އިންނަނީ ފިނޭންސްގަ. ޖިހާދު އޯޕަން ވީމަ ހުކުމް ރަނގަޅަށް އަންނާނެ. ޖިހާދު ލޮކް ވީމަ ހުކުމް ގޯސްކޮށް އަންނާނެ. އެމަ އެމްޑީޕީން ހަމައެކަނި ދައްކަން ޖެހެނީކީ ގޯސް ހަދާ ފަނޑިޔާރުންގެ ވާހަކަ އެކަންޏެއް ނޫން. މުޅި ޖުޑިޝަރީ އިސްލާހު ކުރުމަށްޓަކާ އެމީހުންނަށް ދޭންޖެހޭ އެމްޕަވަރމަންޓުގެ ވާހަކަ އެމްޑީޕީގެ ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން ވެސް ދައްކަން އެބަޖެހޭ. މި ރާއްޖެ އިސްލާހު ކުރަން އެބަޖެހޭ. މި ގައުމު މިއާ ހާލަތުން މި ގައުމު އަރާގަތުމަށްޓަކާ ކޮންބައެއްތޯ ތިބޭފުޅުން އިޚްތިޔާރު ކުރަންވީ؟ ތިބޭފުޅުން އިޚްތިޔާރު ކުރަންވީ އެމްޑީޕީ އިނގޭތޯ؟ އެމްޑީޕީގައި އޮތީ އަސާސްތަކެއް، އުސޫލުތަކެއް، އެމްޑީޕީގެ ވެރިކަމުގެ ތަރައްގީ ދައްކަދިނީ. މިއަދުވެސް ފެރީގެ ނިޒާމު ނުހުއްޓޭ އިނގޭތޯ؟ އެ ކަން ކުރަން އުޅޭ ކުންފުނިތައް ހުއްޓިގެން މަގުރޫޓުވެގެން އެދިޔައީ. ފެރީއެއް ނުހުއްޓޭ އިނގޭތޯ؟ ފެރީ ނިޒާމު ހުއްޓާލާކަށް ނުކެރުނޭ. ކީއްވެގެންތޯ؟ ރައީސް ނަޝީދު ހެދި އެއްޗެއް ވީމަ ހުއްޓާލަންވީ ނޫންތޯ؟ ގައިމު އެއާޕޯޓް އަތުލެވިއްޖެ. ރައީސް ނަޝީދު ދިން ބަޔަކަށް ވީމަ. އެކަމަކު މިހާރު އެތާގެ ރަންވޭ ވެސް އަޅަނީ ހަމަ ބޭރު ބައެއް. އެތަން ވެސް ހަމަ ސެޒް. އިހަވަންދިއްޕޮޅު ސެޒް. ކޮމަންޑުއާ ދިމާ ސެޒް. ވިލިނގިލި ސެޒް. ދެން އެންމެ ސެޒުވާންވީ. އެންމެނަށް އެނގޭތޯ ސެޒުގަ އޮތީ ކޯޗެއްކަން؟ ސެޒުގަ އޮތްގޮތަކުން ދިވެހި ފުލުހުންނަކަށް އެތާކަށް ނުދެވޭ، ދިވެހި ސިފައިންނަކަށް ނުދެވޭ، ދިވެހި ކަސްޓަމް އޮފިސަރުންނަކަށް ނުދެވޭ، އިމިގްރޭޝަނަކަށް ނުދެވޭ. ސެޒު ދީފަ އޮންނަ ސަރަހައްދެއްގަ އެމީހުން ނަމާދުކޮށްލާ، އެމީހުން ވައްތަރުގަ އެމީހުންގެ އަޅުކަން ކުރުމަށްޓަކާ އެމީހުން އަޅާ ފައްޅި ހެދިޔަސް އެ ސެޒު. އެކަމު ދިވެހި ގައުމުގެ އެކަމު ސެޒު. ދެން އަބްދުﷲ ޔާމީން އަބްދުލް ގައްޔޫމްގެ ވެރިކަމު ކުރީތީ ޕީޕީއެމް ހަމަ ހަބޭސް. ހަބޭސް. މީ ކަޑައޭ އިނގޭތޯ؟ މީ ހަމަ ވަރަށް ކަޑައޭ އިނގޭތޯ؟ މިގޮތަކަށް އަޅުގަނޑުމެންނަކަށް ދިވެހިރާއްޖެ އިސްލާހެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެންނަކީ ދިވެހި ދައުލަތުގެ އިދިކޮޅު ޕާޓީ. އަޅުގަނޑުމެންނަކީ ދައުލަތުގެ ކޮމްޕޯނެންޓެއް. އަޅުގަނޑުމެންނަށް ފައިސާ ލިބޭ ދައުލަތުން ސިޔާސީ ޕާޓީއެއް ގޮތުގަ. އެހެންވީމަ އަޅުގަނޑުމެންގެ އޮޕޮނެންޓަކީ ސަރުކާރު. މާލޭގެ އެއްވެސް ޒުވާނަކު ވެސް، އެއްވެސް މީހަކު އަޅުގަނޑުމެންނާ ކޮންމެ އިދިކޮޅަކަށް ދެކޭނެ ކަމެއް ނެތް. އަޅުގަނޑުމެން ބޭނުންވަނީ ސީދާ މަގުން ސާފުކޮށް ދާން. މި ރާއްޖޭގަ ހުރި މައްސަލަތަކަށް އަޅުގަނޑުމެން އެޓެންޑް ކުރަން ބޭނުންވަނީ. ގަބޫލު ކުރައްވާ، މި ރާއްޖޭގަ މާލޭގެ މަގުތަކުގަ 30 މީހުން މެރީމާ، އެއީ މެރި މީހުންނަކީ، މެރި މީހާ، މަރުވި މީހާ ކުށްވެރިވެގެން މި ރާއްޖެ މި ދަނީ. މެރި މީހުން ކުށްވެރިއެއް ނުވޭ. ދެން ހުރީ ކުށްކުރާ މީހުން ދާތަން. މާލޭ ޖަލަށް އެންމެ މުޒާހަރާ ގޮސް ހޮޅުވާލަންވީ ނޫންތޯ؟ 6 ފޫޓު 6 ފޫޓު ގޮޅީގަ 12 މީހުން އަތްވަން ނޫޅޭތާ 6 މަސް ވާއިރު، އުމަރު އޯކޭ، ހަރުގަނޑު އޯކޭ، އޭނަ ދުވަނީ ކުއްތާ ހޯދަން. ނެތޭ އިނގޭތޯ މިހެން ބޯ ރަނގަޅަށް ހަމަ ވިސްނާލާފިޔާ ބޯ ނުގޮވާނެ އެއްދިމާވެސް މި ރާއްޖޭގަ ނެތީ. ޖަލަށް ވަދެލާ މީހަކު އިތުރަށް ނުކުންނާނެ ހަމަ ޕީއެޗްޑީ ހަދާގެން މީހުންގެ ވަޅި ޖަހަން. އެއީ އެތަން އޮތީ ބޯގޮވާހެން، ހާއްޔެއްހެން. އެއީ ބުއްދަޅެއް ވަގަށް ނަގާ މީހާ، ކިރު ޕެކެޓެއް ވަގަށް ނަގާ މީހާ، ކޮފީ ޕެކެޓެއް، އޮފީހުގަ އިންނަ ކޮފީ ޕެކެޓެއް ބަނޑުހައިވެގެން ތަންކޮޅެއް ގަދަ ގިރާލެވޭ މީހާ، 10 އަހަރަށް ޖަލަށް. އެ ދިޔައީ ހަފުސްވީ. އެތަނަށް ގޮސް އޭނަ މި އިންނަން ޖެހެނީ 6 ފޫޓު 6 ފޫޓު ގޮޅިއެއްގަ، އެންމެން ތެރޭގަ އަތްވެ ވާރޭ އެއްޗެއް ފެންނަނީކީ ނޫން، އިންސާނީ ހައްގުތަކެއް ލިބެނީކީ ނޫން. ދެން އޭނަ ނުކުމެ ކޯއްޗަކަށް މި ވަނީ؟ އެއަށްވުރެ ނުބައި މީހަކަށް މި ވަނީ. އެކަމު ހަގީގީ ކުށްވެރިން އެތާކަށް ނުދޭ. ފުލުހުންގެ މުއައްސަސާ އަޅުގަނޑުމެންގެ ސިޔާސަތު، އަޅުގަނޑު މި ދައްކާ ވާހަކަ ސަރުކާރު އަޑުއަހަންޖެހޭ. ފުލުހުންގެ މުއައްސަސާގެ އެބަ ތިއްބޭ ޖިނާއީ ކުށްތަކަށް އަރާގަނެފަ ތިބޭ މީހުން. އެމީހުން ދިފާއު ކުރާކަށް ހުރިހާ ފުލުހުން ނުކުންނާކަށް ވެސް ނުޖެހޭ. ވަކި ވަކި މީހުން ފާހަގަކޮށްފަ އެމީހުން އިސްލާހު ކުރަން އެބަޖެހޭ. ދިވެހި ސަރުކާރު ކަން ކުރަން އެބަޖެހޭ. ސިފައިންގެ މުއައްސަސާގެ އެބަ ތިއްބޭ ސިފައިންގެ އެ ހުވަޔާ ހިލާފްވެގެން ތިބި މީހުން. ނުޖެހޭނެ ދިވެހި ސިފައިންނަކާ ދިވެހި ރާއްޖޭގެ ސިޔާސީ ލީޑަރަކާ ދެކޮޅަށް މާލޭގަ ބޭނެ. އޭނަ އިސްތިއުފާއެއް ގޮވާ ދިވެހި ސިފައިންނަކަށް ނުބުނެވޭނެ އޭނަ. ދިވެހި ސިފައިންގެ ގާނޫނު އޮލަނބަށް ތިރިއަށް ބައްލަވާ، އާއިލާތަކުގެ މީހުން ވެސް ބައްލަވާ، އެހެން ނުކުރެވޭނެ. އެއީ ބަޣާވާތް ކުރުން. ގާނޫނީ ތައައްސުބުން އަޅުގަނޑުމެން ބަލާފިޔާމު، އޭގެ ތަރޯގުން އޭގެ އޮންނަ ވަރބަލް މާނައިން އަޅުގަނޑުމެން ގޮއްސިޔާމު ފުލުހުންނެއް ނޫނޭ ބަޣާވާތް ކުރީ. ސިފައިންނޭ ބަޣާވާތް ކުރީ. ސިފައިންގެ މީހަކު އޭނަގެ ވެރިޔާ ނުކިޔަމަންތެރި ވީމާ ކިޔާ ލަފްޒެއް ދިވެހި ބަހުގަ، ދިވެހި ގާނޫނީ ތަރާދުގެ ތެރޭގަ ބަޣާވާތަކީ. އެމަ ރަނގަޅަށް ބާޣީ ގޮވަންޏާ ގޮވަން ވެސް މި ޖެހެނީ ސިފައިންގެ ތެރެއިން ބަޔަކަށް. ފުލުހުން ކުރީ ޖިނާއީ ކުށްތަކެއް. އެކަން ވެސް ބެލީކީ ނޫން. އެހެންވީމަ ދެން ކުއްލިއަކަށް ގާބްދާ ތިނަދޫ ތިބި އެމްޑީޕީގެ 80 އެކްޓިވިސްޓުންނަށް، އައްޑޫ ސިޓީގަ ތިބި 30އަކަށް އެކްޓިވިސްޓުންނަށް މި މަހު 30 ވަނަ ދުވަހު މާލޭ ކޯޓަށް ފެބްރުއަރީ 8ގެ މައްސަލައެކޯ. ބައްލަވާ އަޅުގަނޑުމެން ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ދިވެހި ދައުލަތުގެ އެންމެހާ ބާރުތަކަށް މި ދަންނަވަނީ، ފެބްރުއަރީ 6، 7 އަހަރަކީ އެއީ އެއްމާބަނޑު ތިން ކުދިން، އެއީ އަމަރު އަކުބަރު އެންތަނީ އެދާން ޖެހޭނެ އެއްކޮށް. 6ގަ ހަރުގަ ފުނޑާލި މީހުނާ، 7ގަ ސިފައިންގެ ފުނޑާލި މީހުނާ، 8ގަ ރޯކުރި މީހުނާ އެއްކޮށް އެއްގޮޅިއަކަށް ދަންޏާ އޯކޭ. އިންސާފް، ހަމަހަމަކަން، ޖަސްޓިސް މި ރާއްޖޭގަ އަންނަން އެބަޖެހޭ. އަޅުގަނޑު ވާހަކަ މާ އެބަ ދިގުވޭ، އަނެއްކާ އިތުރު ކެރިގަނޑެއް އައިސްދާނެ. އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، އެމްޑީޕީ ތަރުތީބު ވާނެ އިރާދަކުރެއްވިޔާ. އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ 109 މެމްބަރުންނަކީ އެމްޑީޕީ ކުރިއަށް ނަގާނެ އެމްޑީޕީގެ ލީޑަރުން، އެމްޑީޕީގެ ކައުންސިލަރު މީހާއަކީ ރަށުގަ ހުންނަ މީހާ. އެމީހާ ލީޑު ނަންގަން އެބަޖެހޭ. އެމީހާއަކީ އާއްމު ހުރިހާ ރައްޔިތުންނަށް އެކަށް ދެމީހުންނަށް ނޫން، އެމްޑީޕީގެ ލީޑަރޝިޕް 500އަކަށް ވުރެ ބޮޑު. އެމަ މި ހުރިހާ މީހުންގެ ހައިސިއްޔަތު އެ ޖާގަ މި ޕާޓީ ތެރޭގަ އޮންނާނެ. އެމްޑީޕީގެ 17 ކޮމިޓީ އޮވެ ސަރުކާރަށް ޖަވާބުދާރީ ކުރާނެ ކޮމިޓީ ވަގުތު އޮތީ ގިނަ ކޮމިޓީތައް ޕެރަލައިޒް ވެފަ. އެމްޑީޕީގެ ވޮލަންޓިއާ ކުރައްވާ ތައުލީމީ ކިޔަވައިގެން ހުރިހާ ފަންތީގެ މީހުން. އެމްޑީޕީގެ ހުރިހާ މީހުންނަށް ޖާގަ އޮންނަން ޖެހޭ. އެމްޑީޕީގެ ތައުލީމީ ތަޖުރިބާކާރު ބޭފުޅުން، ކުރީގެ ވަޒީރުން، އަންނަން ތިބި ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، ކުރީގަ އިހުލާސްތެރި ހިދުމަތް ކޮށްދިން ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުން، އެމްޑީޕީގެ ނުގުޑާ ފަދަ އާ މެމްބަރުން، މި ޕާޓީއަކީ ވަރަށް ގިނަ މީހުންގެ ޕާޓީއެއް މިއަދު. މީ އެއްކަލަ ދުވަހު ހޯމް މިނިސްޓްރީއަށް ސިޓީ ދާން ދިޔަ މީހުންކޮޅުގެ އެކަނި ޕާޓީއެއް ނޫން މިހާރު. މީ 105,181 ދިވެހި ރައްޔިތުންގެ، ދިވެހި ރާއްޖޭގެ އެންމެ ބޮޑު ސިޔާސީ ޕާޓީ. އެހެންވީމަ، އަޅުގަނޑުމެން އެންމެން ތަރުތީބު ވެލާފަ ނުކުންނަންވީ އިރާދަކުރެއްވިޔާ މިއަންނަ މަހުގެ ތެރޭގަ އަޅުގަނޑުމެންގެ ޕާޓީގެ ލީޑަރޝިޕް ރައީސް ނަޝީދާއެކު ރާއްޖޭގެ ރަށްތަކަށް އަޅުގަނޑުމެން ދަތުރު ފަށާނެ ވާހަކަ އިއުލާން ކުރަން. މިއަންނަ މަހުގެ ތެރޭގަ އަޅުގަނޑުމެން ރާއްޖޭގެ ރަށްރަށަށް ދަތުރުގަންނާނަން. އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ނިމިގެން ދިޔަ ފޭދޫ އަދި އައްޑޫ ސިޓީގެ އިންތިހާބުގަ ބުރަ މަސައްކަތް ކޮށްދެއްވި ޕާޓީގެ އިސްސަފުގަ އުޅުއްވާ ބޭފުޅުންނާ، އެ ރަށްރަށުގެ ކެމްޕޭން މެނޭޖަރުންނާ، ކެމްޕޭންގަ އުޅުއްވި ހުރިހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ވެލިދޫގެ އިންތިހާބު ގެއްލުނު ކަމުގަ ވިޔަސް ވެލިދޫގަ އަޅުގަނޑުމެން ނެގި ވޯޓަކީ އަޅުގަނޑުމެންނަށް ވެލިދޫން ދުވަހެއް ދުވަހަކަށް އިތުރުވަމުންދާ ވޯޓެއް. އެ އިންތިހާބުގަ ނާކާމިޔާބުވި ކަމުގަ ވިޔަސް އެކީ އެއްވެސް މައްސަލައެއް ނޫން. ނާކާމިޔާބީ ފެންނަ މީހުންނަށް ކާމިޔާބީގެ ފޮނި މީރުކަން އެނގޭނީ. ބަލިވީމަކާ އެ ބަލި ގަބޫލުކޮށްގެން ފަހަތަށްދާ މީހާއަކީ ދުވަހަކުވެސް ކާމިޔާބު ނުވާނެ މީހާ. ފަރުބަދައެއް ފުނޑަމުން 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 ގޮއްސަވެސް ވަރުބަލި ވެގެން އަޅުގަނޑުމެން ހުއްޓާލާ ހިސާބަށް އެރިޔަސް، އަޅުގަނޑުމެންނަކަށް އަނެއްފަޅީގެ ބާކީ ނެތް ކިހާ މިންވަރެއް އެނގޭނީ ކަނޑާލީމަ ނޫންތޯ؟ ނުޖެހޭ މާޔޫސްވާކަށް އިނގޭތޯ؟ އަޅުގަނޑުމެން ނުދާނެ ފަހަތަކަށް. އައްޑޫ ސިޓީގަ ނިކަން ބައްލަވާލައްވާ، އައްޑޫ ސިޓީގެ އިންތިހާބު އަޅުގަނޑުމެންގެ ފަހުމީބެ ނުކުމެ ކާމިޔާބު ކުރީ. ދެ ލެޕްޓޮޕަށްވާ އަގުވެސް ނުދާނެ އިންތިހާބަކަށް އިނގޭތޯ؟ ފައިސާއަކުން ނޫނޭ. އައްޑޫ ސިޓީ ނުކުތީކީ އަބަދުވެސް ހިތްވަރާއެކު ނުކުމެ އެމްޑީޕީ މެކުހަށް ޖަހާލި ކަމަށްޓަކާ މުޅި އައްޑޫ ސިޓީއަށް އަޅުގަނޑުމެން މަރުހަބާ ކިޔަން. އެދެއްކި މިސާލު ރާއްޖޭގެ ރަށްރަށުގަ ތިބި އެމްޑީޕީގެ މެމްބަރުން ނަގަންވީ. ޕްރައިމަރީ ނިންމާލިއިރު އެއަށްވުރެ ބޮޑަށް ގިނަ ކެންޑިޑޭޓުން ނުކުންނަ ތަނެއް ރާއްޖޭގަ ނޯންނާނެ އެމްޑީޕީގަ. އެއީ ޑިމޮކްރަސީ ހަމަ ގަރަމުން ގަރަމުން ދާ ތަނެއް ފޭދޫއަކީ. އެކަމަކު ނުޖެހޭ އިނގޭތޯ، ދިޔަ އެއްޗެއް އެ ދިޔައީ، ނިމުނު އެއްޗެއް ނިމުނީ. އެ ބައިބައިވުން އެއީ އަމިއްލަ ދުވަހަށް އަބަދުވެސް ބައިބައި އޮވެ ކިޔަންޏާ ބައިބައިވުމެއް. އެހެނަސް މިއަދު އައްޑޫ ސިޓީ ފޭދޫން އެ ދެއްކީ ދިވެހި ދައުލަތުގެ ވަލިއްޔުލްއަމްރާ، ދިވެހި ދައުލަތުގެ އެންމެ ބާރުގަދަ ވަޒީރުންނާ އެބޭފުޅުންގެ ހުރިހާ ރިސޯސްތަކާއެކު އައްޑޫ ސިޓީ ފޭދޫއަށް އެރީ. އަޅުގަނޑުމެން ދަންނަވަން މި ދިޔައީ ތިޔަބޭފުޅުންނޭ ވޯޓު ނަގާނީ. ހަމަ ފަހީމްބެޔާ، އާގިސާޔާ، ނިހާދުއާ، ރަށުގަ ތިބި ހުރިހާ މީހުންނާ އަދުހަމާ، ސޯބެޔާ، ތިޔަބޭފުޅުންނޭ އިނގޭތޯ، ތި ހުރިހާ ރައްޔިތުންނޭ، އައްޑޫ ސިޓީގެ ރައްޔިތުންނޭ ވޯޓު ނެގީ. އެއީ ސިޔާސީ ހަރަކާތް ހިނގާ ގޮތަކީ. އަޅުގަނޑުމެންނަށް ކުރެވޭނެ ކަމަކީ، ތިބޭފުޅުންނާ ހަމަ މި ބެރު ޖަހާދީ، ފޮނު ޖަހާދީ، ތިބޭފުޅުން ކިކުގަ ބޭތިއްބުން. އެކަން އަޅުގަނޑުމެން ކުރާނެ. އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން އަޅުގަނޑުމެންގެ މި ޖަލްސާ މިހާ ފުރިހަމަ ތައްޔާރު ކުރި ކަމަށްޓަކާ އަޅުގަނޑުމެންގެ އިންތިޒާމް ކޮމިޓީގެ މުގައްރިރު ޒިޔަޓޭރާ އަޅުގަނޑުމެންގެ ހަބް ކޮމްޕެނީއަށް ހަމަ ވަރަށް ބޮޑަށް ތިބޭފުޅުންގެ ހޫނު ތަރުހީބެއް ދިނުން އެދެން. އެބޭފުޅުން މިކަން ފުރިހަމަ ކަމަށް އިންތިޒާމް ކުރެއްވީތީ. ހަމައެއާއެކު ޕާޓީގެ ހުރިހާ ސްޓާފުންނަށާ އަދި ހިލޭ ސާބަހަށް މިތަނަށް މަސައްކަތް ކުރަން ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ޝުކުރު އަދާކުރަން. އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން ދަންނަވާލަން އަޅުގަނޑުމެންގެ އެކްޓިވިސްޓުންނާ ބައްދަލު ކުރި ދުވަހަކު އަޅުގަނޑުމެން އެކްޓިވިސްޓެއް ބުނީ އެބޭފުޅުންގެ އިހުސާސް މިންވަރަކީ އެބޭފުޅުން ވިދާޅުވަނީ ރައީސް މައުމޫނަށް އެބަ ކިޔޭ ގޮޅާ ބޯއޭ. ރައީސް ނަޝީދަށް އެބަ ކިޔޭ ގަންޖާ ބޯއޭ. ރައީސް ޔާމީނަށް ކީކޭ ކިޔަންވީ؟ ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ އިނގޭތޯ، އެންމެ ދުރުގެ ޖަލްސާގަ ހުރި މީހާގެ އަޑުވެސް އަޅުގަނޑުމެން އަހަން ބޭނުން. އެމްޑީޕީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންގެ އަޑު އަހަން ބޭނުން. އެމްޑީޕީ ޕަރފޯމް ކުރަމުން ގެންދާނީ ރާއްޖޭގެ ރައްޔިތުންނަށް. އެމްޑީޕީއަށް ލޯބިކުރާ މީހުން ތިބޭނީ އެމްޑީޕީ ހަދާގެން، އެ އޮޑި ހަދާގެން، އެތެރޭގަ ތިބޭނީ އަޅުގަނޑުމެންގެ ލޯޔަލް ސަޕޯޓަރުން، އަޅުގަނޑުމެންގެ ސަޕޯޓް ބޭސް. އެކަމަކު އަޅުގަނޑުމެން ކޭޓަ ކުރަމުން ގެންދަން ޖެހޭނީ ރާއްޖޭގެ ލޮބުވެތި އެންމެހާ ރައްޔިތުންނަށް. އެކަން އަޅުގަނޑުމެންގެ އެންމެ ހަނދާން ކުރަން ޖެހޭނެ. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުގެ ނިދާއަކީ، ދެން ﷲ އިރާދަ ކުރެއްވިޔާ ދިވެހި ރާއްޖޭގެ ވެރިކަން ކުރާނީ މޯލްޑިވިއަން ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީއޭ. والحمد لله والسلام عليكم.